各位，你哋好，欢迎大家嚟到阿 N 与阿 Lam 频道。我叫阿凡，系你哋嘅电脑播讲员。今日我哋会继续为大家介绍波叔嘅生平。今日我哋将会介绍梁醒波喺1959年嘅演艺作品。梁醒波喺1959年嘅演出作品包括有《纸钗记》1959年，饰演崔允明及黄三客，《战国佳人》1959年，饰演秦王；《扫把精》1959年，饰演温德宾沙三少情杀谭亚人；1959年，饰演谭亚人及沙凤祥；《山东扎脚穆桂英》下集；《七彩胭脂章》1959年，饰演招赞神眼东宫应太子；上集1959年，饰演韩柱；九天元女1959年，饰演龟大爷正德王海角寻春；1959年，饰演龙兴太监生死莲之；下集大结局1959年，饰演阮志忠；燕双飞1959年，饰演黄化成独苦点天灯；1959年，饰演蔡九好女吴论嫁妆衣；1959年，饰演林百全；生死莲之上集1959年，饰演阮志忠正德王情醉怡香院；1959年，饰演龙兴太监；七彩中无艳续集1959年，饰演晏英野花香；1959年，饰演朱茂德夸凤成龙；1959年，饰演秦木公；思敲记1959年，饰演苏东坡金枝玉叶；1959年，饰演老儒孝女还珠记；1959年，饰演潘子安；合家有喜1959年，饰演丁伯群神眼东宫应太子；大结局1959年，饰演韩柱；无兵司令1959年，饰演胡涛好冤家；1959年，饰演方允琴赴山东扎脚穆桂英；上集1959年，饰演招赞；三星半月1959年，饰演乌律师同军教练；1959年，饰演陆学武、陆学文；鬼马复星1959年，饰演独眼龙；黄三叔、黑市姑爷1959年，饰演邓川石十二金钗戏状元；红菱歌唱大聚会1959年，两个大老衬1959年，饰演朱大发七彩中无艳；三集大结局1959年，饰演晏英桃花女二度下凡；1959年，饰演周公蝶影红离记；1959年，饰演刘公济三年一哭二郎桥；1959年，饰演江耀祖各位。关于波叔嘅生平事迹同佢嘅演艺作品，我哋今日就讲到呢度。下一集我哋会继续讲述波叔嘅生平同佢嘅作品。希望大家继续收看，唔好错过啊。如果大家喜欢我哋呢条片，就请大家俾个 like 我哋，同埋分享俾你嘅朋友。同时请大家记得订阅我哋呢个阿 N 与阿 Lam 频道。同埋记得按埋个铃铃，咁我哋每次出片 ,YouTube 都会自动即时通知你哋。好，拜拜，我哋下一条片见。